ভিউয়ার্স, আপনারা দেখরা আমি এখন কুন জাগাত উবাত আছি। ওই দেখইন ঘরর অবস্থা, ই ঘরো দুইজন মহিলা থাকইন, একজন খুব বৃদ্ধ বয়স্ক মহিলা, অউ সাইডেদি আপনাইন্তরে তানরে দেখাইমু, দেখা যায়নি তানরে? অউ দেখতে পাইতরা, তাইন মানে খাড়া অইতা পারইন না, খাড়া অইলে অলা পুরা শরীলে কাঁপে। আর একজন আছইন তান মেয়ে, বিয়া দিছলা পরে বেটায় ফালাইয়া গেছে গিয়া। আর এখনো তাইন শুধু মা ফুড়ি অখানো আছইন, ই ঘরো কুনু পুরুষ মানুষ নাই, কুনু বেটা মানুষ নাই। ঘরর কন্ডিশন খুব খারাপ, আপনারা ঘর দেখতে পাইতরা, ইতা সব ঘর মানে বেড়া উড়া সব ভাঙ্গা, উপরে টিন টান ইতাও তেমন একটা সুবিধা করি দেখাইন না, ইতাও কেবা খারা একটু কষ্ট করি লাগাইয়া দিছে। মানে সামান্য মেঘ তুফান অইলে তাইন অইন্য ঘরো গিয়া আশ্রয় লইতে লাগে। আর ই বেসাহারার কুনু সাহারা নাই। আর আপনারা তো জানইন, মানুষর অভ্যাস অইলো তেলায় মাথায় তেল দেওয়া, যার কারণে এরারে তো সরকারর তরফ থাকি কুনু ঘর উর দেওয়া অর না, কারণ এনতানর ভোট দিয়ে ঘর দিলেও পাইবা, না দিলেও পাইবা, কারণ নিজে গিয়া মারি দিবা তো। এর লাগিয়া এরা বড় পিছে পড়িয়া আছে, কারণ যারা এরারে সাহায্য করতো, এরা এর কাছ থাকি কুনু সাহায্য পাইতো না, হয়তো মনো করিয়া কিবা এরারে সাহায্য করতা না। কিন্তু আমরার দেখিয়া খুব কষ্ট লাগছে। ইনো ভিতরে চকি আছিল না, সেরাগির মাদ্রাসার এক মৌলানায়, তাইন আইয়া যখন দেখছইন ইখানো চকি নাই, তাইন তাইন নিজর থাকি একটা চকির ব্যবস্থা করছইন, কারে কারে লইয়া ম্যানেজ করিয়া একটা চকি দিয়া গেছইন। মাটিত ঘুমাইতা, মাটিত, আর মাটি কিতা নিচে থাকি তো যেকুনু সময় ই ঘরো সাপ, ব্যাঙ, বিচ্ছু, ইন্দুর, নেউল, যেছাতা হামাইতো, কুকুর মেকুর সবতা হামাইয়া অবায়দি অবায় বারইয়া যাইতো পারবো। অউ অবস্থায় অউ ঘরর নিচে মহিলাইন থাকতা। তো মোটামুটি আল্লায় ই মেসাবর হায়াত দরাজ করউক, বালা করউক, তাইন একটা চকির ব্যবস্থা করিয়া দিছইন। তো ই ঘর ইটা এখন আমরা বরাক কণ্ঠ পরিবারে আমরা একটা চিন্তাধারা নিছি যে ঘর অখানতা বানাইতাম। বানাইতাম কিলা আপনাইন্তর সহযোগিতা বানাইতাম। যদি আপনারা আমরার একটা সহযোগিতা করইন, আমরা অনেক মেস্তর ভাইর লগে মাতিছিলাম, তে 11টা খুঁটি লাগবো কইছইন। 11টা খুঁটি আমরা চাইয়ার অতা সিমেন্টর খুঁটি বানাইয়া পরে গাত করি গাড়িয়া, আর ওটার উপরে চাইয়ার পরে মনো অয় বাঁশ উশ বান্ধিয়া বা লাকড়ি গুড়ি দি বান্ধিয়া, পরে টিন দি চাইরোবাজু ফেছাইয়া কিছু টিন আছে ওগুলা দিয়া আরও কিছু টিন কিনিয়া আমরা চাইয়ার চাইরোবাজুর দেয়াল মানে যেটা বেড়াটা বানাইয়া দিতাম। তে 11টা খুঁটি লাগে আরে। তো আমার লাগের আরে যেগুর মাঝে, এর মাঝে নিশ্চয় না অইলেও 10, 15, 20, 25, 30, 50, 60, 1000 জন থাকবা, তে এনতানোর মাঝে আল্লায় ই তৌফিক দিছে, যেন এক একজন এক একটা খুঁটি দিতা পারবা। 11 জন ভাইয়াইন যদি অন থাকি বারইন, যে আমরা একটা খুঁটির দাম আমি দিমু, অলা যদি 11 জন ভাইয়াইন বারই যাইন, আর 11টা খুঁটির ব্যবস্থা অই যায় পাকার, বাদ বাকি টিন টান যেটা লাগে আমরা বরাক কণ্ঠে আমরা নিজে আইয়া চাল, মানে এদিন আজিরা হিসাবে আমরা নিজে পুরা বরাক কণ্ঠর পরিবারে ইনো কাম করমু। আজিরা কাম মেস্তরি লইয়া আইয়া আমরা টিন বান্ধা সাথ দিমু, বাদ বাকি যতখান করা লাগে আমরা করমু। শুধু আপনারা যদি 11টা খুঁটির ব্যবস্থা করিয়া দিতা পারইন, তে বড় মেহেরবানি অইবো। অউ মহিলারে ছুয়া দেখাও। ওই দেখউক্কা, কেরর মার বয়সী, কেরর নানির বয়সী, কেরর দাদির বয়সী। ওই দেখো, কন্ডিশন খুব খারাপ, দাঁড়াইবার কুনু মানে তবিয়ত নাই। অউ এখান চকি দেখরানি, অউ চকি দেখান, অখান অউ অইদ্য বানাইয়া দিছে মেসাবজনে, এর আগে ইনো হুতিতা, অউ বায় দেখাও। ওই দেখো, ইতা সব ভাঙ্গা। ওই দেখরানি, বায়, অউ বায় হিয়াল হামাইলে, যেছাতা হামাইয়া, সাপ বিচ্ছু, যেকুনুতা চাইলে, যেকুনু সময় হামাইতো পারবো। ঘরর অবস্থা খুব খারাপ। যদি আমরা এনর সাহায্যর লাগি আগুয়াইলাম না অনে, যদি কুনু পুরুষ মানুষ থাকতা সাহায্য করার মতো, একটা ছেলে যদি থাকতো, তান কইলাম মানে ছেলে তানে হেল্প করবো। কুনু পুরুষ মানুষ নাই এরার, আল্লাহ বাদে এরার আর কেউ নাই। ঠিক আছে গো, টেনশন করিও না, আল্লাহর হুকুমে তো অইবো। ও আপনারা সারায় যদি, ও তাইনও কান্দাকাটি করি কইতরা, সারায় তো সাহায্য করতা। আল্লাহ ওয়াস্তে সারায় যদি 11টা খুঁটি পয়লা দিলাইন আপনারা 11 জনে, সওয়াব পাইবা, আখেরাতো গেলে আল্লায় বউত বড় সওয়াব দিবো, দুনিয়া আখেরাতে ভালা অইবো। মনো করউক্কা হয়তো আপনার এক মারে দিতরা, নাইলে এক বইনরে দিতরা, না চাচিরে দিতরা, অলা মনো করি আপনারা একটু সাহায্যর হাত বাড়াইন। বাদ বাকি যতটুকু যত করা লাগে আমরা করমু। নিচে দেওয়া কন্ট্যাক্ট নম্বর আপনারা যোগাযোগ করিয়া আপনারা পয়সা কড়ি দিতা পারবা। ধন্যবাদ।